익숙한 얼굴 하나 들어와 평소와 조금 다른 목소리로 작은 부탁을 건넸지. 나는 잠시 망설였어. 늘 하던 대로만 살던 때라. 그 사람이 웃으며 말했지. 조금 달라도 괜찮다고. 그렇게 처음으로 늘 지키던 선을 넘어 서툰 마음 몇 조각을 조심스레 나눠 담았어. 그날의 한마디가 참 오래도 남아. 닫혀있던 작은 문 하나 살며시 열어놓고 갔네. 안 되는 줄 알았던 건 어쩌면 겁이 났던 것뿐. 누군가 내민 작은 마음에 나는 한 걸음 내디뎠네. 계절은 몇 번이나 지나 서툴던 일도 하루가 되고 둘이었던 그 사람들은 어느새 셋이 되어 찾아와. 작았던 손이 자라는 동안 나의 가게도 함께 자랐네. 그땐 몰랐지 작은 부탁 하나가 12번의 봄을 지나 오늘까지 올 줄은. 그날의 한마디가 참 멀리도 왔네. 스쳐가는 말 하나가 누군가의 신년이 되기도 해. 안 되는 일이 아니라 아직 해보지 않았던 건 나는 그날 배웠고 오늘도 배우며 살아. 오늘도 문을 열어두고 사람들의 이야기를 듣는다. 어쩌면 또 하나의 내일이 평범한 한마디 속에 있으니까.